กั๋นได้ก็ย้อนกำอู้ อยู่ตวยกั๋นได้ก็ย้อนกำอู้ นี่ คนเฮาผิดก็ย่อมขอโต้ษ เมื่อกระทบกระทั่งกั๋น เฮาก็อู้ยกยอถ่อปากั๋นไปเนาะ อุมาอาภัย หื้อความหันใจ๋ซึ่งกั๋นและกั๋น หรือบางคนก็ขอด หันก่อ บางคนนี่ขอดกรรม ขอดเวร ขอดกำอู้กำจ๋า ขอดไว้ ฮ้อ เกิดใจ๋ฮอด มันด่าเฮาแน่นหนา เออ มันด่ากูแน่นหนา เอ๊ะ มันว่าเอาขวัญกูไปเล่าบ้านใต้บ้านเหนือสุดหัวหางก๋างบ้าน เออ บางคนก็ถือตื้อ เนี่ย บางคนก็ว่าจ้างมันเต๊อะ ลมปากตี้บ่ดี สุมาอี้ป่อย ก็เหมือนกับลมผ่านขี้ ก็คือตดน่ะ มันเหม็นกำเดียวมันก็หาย ถ้าเฮาบ่มีเหลือ บ่มีในเหมือนกับเขา ไม่มีในอย่างที่เขาพูด ไม่มีในอย่างที่เขาใส่ความ ใส่ร้ายป้ายสี เนี่ย มันเฮาก็จะเบาบางกั๋นไป นี่ ใจ๋ก็โปร่งไป เพราะว่าก๋านศึกษาก๋านปฏิบัติเนี่ย คนเฮาถ้ามีกำปากเป๋นสิ่งสื่อกลาง มีกำปากเป๋นตี้อู้ มีกำปากเป๋นตี้ดีตี้เคารพ ก๋านใจ๊กำพูดนะ ในตางตี้เกิดคุณประโยชน์ โยชน์หรือสัง อู้ดีเป๋นสีแก่ปาก เนี่ยนะ เป๋นสีก็คือ สอ ศาลา รอเรือ สระอี เนี่ยคือสลี ก็คือความงดงาม เออ คนอู้งาน อู้ม่วนก็เป๋นสีแก่ปากเนี่ย คนพูดมากระวังปากจะเป๋นสี นี่คือกำอู้กำจ๋าของคนเฮาตี้ต้องมีก๋านเคารพ มีก๋านนอบน้อม มีก๋านอู้เอาใจ๋กั๋น คนเฮาจะอยู่ได้ ผัวกับเมีย ลูกกับเต้า ป้อกับแม่ก็ต๋าม เฮาต้องมีความเคารพนบน้อมซึ่งใจ๋กั๋น กำว่าปิยวาจ๋า ลูกคนเฮา กำปากนี่เป๋นก๋านสื่อสารตี้ใจ๊ในหมู่มนุษย์ ถ้าว่าเป๋นสัตว์นี่มันจะสื่อสารด้วยก๋านใจ๊สัญชาตญาณ นี่ ก๋านยี่เขี้ยวกา นี่ ก๋านยักต๋าใส่กา นี่ก็เป๋นคาถา เออ เป๋นคาถา แต่เป๋นภาษา เป๋นภาษาตี้ออกตางก๋าย ก็แม่นว่าสื่อสารได้ อู้กั๋นต้องฟ้องหลับหูหลับต๋าใส่กั๋น นี่ จะไปปากดัง เห็นบ่ หลับต๋าน่ะ ยุมต๋าใส่กั๋น แฮบหนังฮิ้มปากใส่กั๋น เนี่ย แสดงว่าบ่สมควรอู้ในขณะนั้น ถ้าอู้ไปพลาดผิดไป ใผเป๋นโต้ษตวยเฮาเน่อ เดี๋ยวจะมาไหมปากกั๋นนะ จะมาเกิดอาก๋านไหมปากไหมหัวกั๋น เพราะกำอู้ในตี้บ่สมควรตี้อู้นะ อันนี้คือสิ่งตี้บ่สมควรตี้อู้ อี่ป้ออี่แม่ นี่ กิริยาออกตางก๋ายก็มีนะ ลางคนก็อู้ตวย อย่างอู้โทรศัพท์เนี่ย อยู่นี่ อยู่นี่ อยู่ไหน อยู่ฟ้า อี่หลอ มือนี่มันตึงจี้ซ้าย จี้ขวา จี้ไปจี้มา มาตางแวะแล้วซ้าย แล้วก็เตะตี๋น เขาก็บ่จะหันตวยเฮา อันนี้คือก๋านสื่อสารตางก๋าย มีก็หลายอย่าง ถ้าฮักก็มี เกิดดวงต๋าอันบริสุทธิ์ ฮักละอ่อน ฮักคนตี้เฮาฮัก ฮักนี่มันก็ประกายแก่นต๋า มันก็ไปแหมอย่างนึ่ง บางคนก็เกิดความจัง เนี่ย ก็ยักต๋า หลับต๋าใส่กั๋น บ่ชอบ บินหลังต่ำก็ถือว่าบ่ชอบละ เปิ้นอู้เนี่ย แบ็ดหน้าหนีเนี่ย สะวึดหน้าใส่กั๋นเนี่ย ละอ่อนเดียวเขาว่าสะบัดบ๊อบ อันนี้ก็คือเนี่ย เรื่องก๋านตี้ว่าภาษา แต่ว่ากำปากเนี่ยมันแฮงตี้สุด ลมดำลมแดงมันแฮงแต่ลมปาก คนเฮาลมปากมันแฮงดอก เออ ลมปากมันแฮง เมื่อได้อู้ในสิ่งตี้บ่ดี เป๋นภัยแก่ตั๋ว เหมือนกับนิทานปื้นบ้านตี้เรื่องพญากิ๋นแกบ อาจจะเกยอู้หื้ออี่ป้ออี่แม่ได้ฟังเน่อจ๊ะ ถ้าฟังนะก็ฟังแหมรอบก็ได้ เปิ้นว่าฟังธรรมะเนี่ย ฟังแล้วฟังแหม ฟังแล้วก็ย่อมได้ปะใน เนี่ย ฟังแล้วจะเข้าใจ๋ในสิ่งตี้ได้ฟัง แล้วก็ได้ฟังในสิ่งตี้บ่เกยฟังแหม ถึงได้ฟังแล้วก็ยิ่งย้ำซ้ำเตือนเข้าไปให้ความเข้าใจ๋แหม นี่ เป๋นจาอั้นไป อี่ป้ออี่แม่ นี่ก็คือเรื่องพญากิ๋นแกบ เปิ้นว่ามีพญาเจ้าเมือง เจ้าเมืองนึ่ง โอ้ เปิ้นเซาะหาแม่ครัว พญาเนี่ยนะ เป๋นเจ้าพญาปกครองบ้านปกครองเมือง คนนั้นก็เอานั่นไปถวาย คนนี้ก็เอาจิ๊นไปถวาย คนนั้นเอาได้ฝางได้กวางได้ฟานมาเอาไปถวาย คนได้ โอ้ หมูได้หยังมาก็เอาไปถวายอาหารหวานคาว มีหมด กิ๋นจ๋นป้อมอยากจะกิ๋น กิ๋นป้อมอยากจะกิ๋น โอ้ กึ๊ดหาหยังก็ใค่หัก กึ๊ดหาหยังก็อยากหน่ายในกำกิ๋น ฮู้จริงจะได้เปลี่ยนแม่ครัวก็ได้ 10 แม่ครัว อ๋อ มาจะแข่งอันมาหื้อมาเยียะ แก๋งอ่อมตวยกั๋นหมด 10 อย่างนี่ คนใดเยียะลำได้ตี้นึ่ง ลากเข้ามา คนใดได้ตี้นึ่งลากเอามา เปื้อมันอยากกิ๋นของพระราชา แม้แต่คนตี้ฝีมืออันดับนึ่งในแคว้นนั้นเมืองนั้น ไปเยียะกิ๋นหื้อ พญาก่ำอยาก กิ๋นยังก่ำอยาก เอาเข้า เอาเข้า มีเสนาอามาตย์ก็เลยว่า เอา พระองค์ลองไปประพาสต๋ามบ้านต๋ามจองผ่อลู ไปแอ่วต๋ามบ้านต๋ามจอง ไปแอ่วต๋ามแพะต๋ามป่า เตื้อพระองค์ไปหันใส่สิ่งตี้พระองค์บ่เกยหัน ไปปบในสิ่งพระองค์ตี้บ่เกยปบ พระองค์จะได้เกิดความหิวกระหายจ๊ะ พระองค์จะเกิดความอยากขึ้นมาจ๊ะ เออ ก็แต๊เนาะ เอี้ย พญาเจ้าเมืองก็ขี่ม้าไปแอ่ว ห้ามหื้อใผตวยป๋อมตั๋วลู ถ้าเป๋นพญาเขาก็จะเอาของดีมาถวายหื้อเมาะ แม่นก่อ จะเอาของดีของลำมาถวายหื้อเมาะ ก็อย่างไปส่งข้าวตุ๊เจ้าเนี่ย โหนฮักษาก็ของตี้ดีๆ เอาไปส่งนะ ก็คือว่ากำลังใจ๋ของคนตี้ตาน คนตี้ถวาย คนตี้ใส่บาตร อันนี้ก็ป๋อมเป๋นคนบ้านไปขี่ม้าไปก๊อบแก๊บก๊อบแก๊บก๊อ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 บไป เออ เติงตอนนั้นตึมมีใจ๋อยากเข้า เติงตอนไปหันบ้านนั้นเปิ้นแก๋งหยังยายลอ ยายแก๋งฟักละแม่ ลอ เออ กึ๊ดหาฟักละก่ำอยาก ไปหาบ้านแหมหลัง อันนี้แก๋งหยัง โอ้ย แม่แก๋งฟักกาด ไปไหนก่ำอยาก เออ เพราะกูก็ตึงว่ามันทำหายอะโรคนี่เอี้ย นายกำกิ๋นก็เลยชวนไปหาบ้านแหมคนนึ่ง อุ้ยยายน่ะ เปิ้นคนตุ๊ก ต๋ำข้าวมา มีหยังเนี่ย ข้าวมี ไปฮับจ้างต๋ำข้าวมา ได้ข้าวศูนย์แก็บมาอย่า เออ พาดแก็บมอกแก็บอ่อนนั่นนะ ได้ข้าวเปียนศูนย์แก็บมา อ๋อ แล้วยายนั่นเนี่ยหยังกิ๋นนี่ ยาย อ๋อ แอบแก็บแม่ ไอ้โล ฮะ ไอ้โล ญาติเจ้าเมือง แอบแก็บ เป๋นจะไดแอบแก็บ อ๋อ แม่มันคนทุกข์คนยาก เฒ่าลูกก็มี หลานก็มี ผัวก็มี นี่ นี่ยังมีลูกมีผัว โอ้ เขาว่าแม่มีปากมันดี อีโล คนปากมันดีนี่ตึงมีผัวกะ อีโล โอ้ กำฮู้กับเขา เขาว่าอันนี้นะ เนี่ยมันจะได้แอบแก็บ แอบแก็บนะ เอามาจิ้มผ่อหน่อยละ เอามาจิ้มผ่อ โอ้ หอมเขาดังสวดๆ พญาเจ้าเมืองนี่ฮ้องแอบแก็บ มันจะใส่หยังผ่อหมดเนอะ เขาก็อันว่าไปต๋ามอันตี้ยายเนาะ เอาแก็บมาแหนบมาแอบ กิ๋น เข้าลำกั๋นนั่น ต้องฮู้สึกอยากข้าวอยากน้ำมา มันเป๋นยาในตั๋วลูก ถ้าเป๋นเดี่ยวสมัยก่อนเปิ้นฮ้องว่าข้าวกล้องอี้เนาะ กล้องตี้เป๋นกล้องเอาอันไคมันนั่นนะ กล้องเอาไคมัน คนเดียวเขาก็เอาไปสกัดลูก อี่ป้ออี่แม่ น้ำมันรำข้าวดีต่อสุขภาพ อีโล กิ๋นแล้วแก้เจ็บหัวเข่า แข้งขาหายหมดเลย เนี่ย โฆษณาตึงขายแล้วน้ำมันรำข้าว พญานั่นเกิดความชอบว่า เอ้า ยาย จะอี้แต๊เนี่ย เหมาะแต๊อี้ เอ้า ไปเข้าไปอยู่ในวังหา นี่เป๋นเจ้าพญากับบัดเจ้า โอ้ย แม่สั่นหมด อีโล เอาบ่เป๋นหยัง บัดตะสั่นตังกั๋ว เอ้า เดี๋ยวข้าจะหื้อคนตังหลายมาฮับ ก็เข้าไปก็ มีใผฮู้หรอก ฮู้กั๋นสองคน พญาเจ้าเมืองกับย่าเฒ่านี่ กับแม่อุ้ยนี่ แม่อยู่ในเมือง คนหมู่นั้นก็เยียะกิ๋นกั๋นไปสู่พระเจ้าพญากะ แต่ย่านี่ต้องมีอาหารอย่างเดียวก็คือแอบแก็บ แอบแก็บ แหนบแก็บ หัวน่ะ เอาใส่ต๋องหั้นจ๊ะ ตอกไข่เขาใส่จ๊ะ เอาพริกเขาใส่ เกี๊ยเขาใส่ อี้ กำฮู้กับเปิ้นอะเนาะ ก็นั่นกะ เถิงเวลาเขาเอาข้าวไปตั้ง พญาเอาไปบ่ได้ พญาบ่กิ๋น ไปหื้อยายนี่กิ๋นเหีย แล้วก็หื้อยายนี่เอาแอบแก็บมาก็เตกิ๋นเป๋นอันดีอันลำ โอ้ ย่านี่ก็โธ่ พญาเป๋นเจ้าพญาเหงาใบ้เหงาเหงา ไอ้ลูกกึ๊ดในใจ๋เนาะ คนเฒ่านี่นะ เป๋นเจ้าคนนายคนเฒ่า กิ๋นของเปล่อเติมกิ๋น ถมแน่นถมหนา จิ๊นไก่จิ๊นป๋า เออ ไก่นกกกเป็ด เปล่อเปิ้นเยียะหื้อเป๋นพญาราชา จะกิ๋นกำขว้าง 10 กำ มันก็ตึมเสี้ยง กิ๋นยุ่มยุ่ม มากิ๋นแอบแก็บ กำกิ๋นคนตุ๊ก ย่านี่ก็ใค่ โอ้ มันคนปากมันดีนี่นะ ย่านี่จะจื้อย่าเยี่ยมหัว จะยิ่งจ่าเยี่ยมหัว ถ้าจะว่าจื้อไปก็จะไปจับใส่ใผสักคน ก็จะว่าเล่า เล่าให้มา จื้อป้าแยมเหาะ แม่ยายแยมเหาะ 60 นี่ก็เป๋นอุ้ยอะเนาะ คนเดียว 60 มันจะเฒ่าลอ เออ เนี่ยนี่กำฮู้จะเนี่ยจะได้อึดอัดกัดอกคนขี้เหล้าขวัญจ้ะ ใผบ่เอาเป๋นลูกเป๋นเมีย ก็ไปก่ะ ไปบ่ฮู้เนี่ยจะได้ก็ไปเล่าขวัญหื้ออันเก๊าไม้ฟัง ต้นไม้น่ะเป๋นต้นไม้ใหญ่นะ จะไม้สัก หกไม้ดู่ ไม้แดงหัว ไปก็เอามือเข้าป้องปากนะ อันเก๊าไม้ เก๊าไม้ พญากิ๋นแกบนะ พญาเจ้าเมืองเฮานี่กิ๋นแกบนะ มันฮู้ไปเหียเน่อ อันน่ะ วันพูกก็เอาไปกิ๋นข้าวหื้อพญา เออ ไปอันเอาข้าวไปส่งพญา ก็มาก็โอ้ ปำได้ก็กัดอกลอ มาบอกหื้อเก๊าไม้ เพราะพญาว่าห้ามหื้อใผฮู้ ห้ามหื้อใผทราบ ห้ามหื้อใผเกี่ยวข้อง ฮู้ในเรื่องนี้ตี้พญากิ๋นแกบ เพราะเป๋นเรื่องตี้น่าอาย เนี่ย ก็ไปเล่าหื้อเก๊าไม้ฟัง เออ เมินเข้า เมินเข้า เออ เมินเข้า เมินเข้า เก๊าไม้นี่ต๋าย เหียหน้าซื่อว่าถ้าหย่านี่จะปากปิ๊ดพ่อง อะไรปากปิ๊ดพ่อง ไปเล่าหื้อเก๊าไม้ฟัง เก๊าไม้อย่าปอต๋ายขาน ใบหล่นหมด เนี่ย เปิ้นว่าลมดำลมแดง แฮงเต้าลมปาก ขนาดคนตังหลายก่ะ บ่ฮู้เนี่ยจะได้ คนตังหลายก็เลยว่า โอ้ มีเก๊าไม้หั้นต้นนึ่ง เอ้า เป๋นเก๊าไม้ใหญ่ งามเล้าเริง จะเอาไปแป๋งหยังก็บ่ดีแป๋งเอลอ จะเอาไปแป๋งเฮือ โอ้ บกแป๋งเฮือก็ยังเหลืออยู่ โอ้ ถ้ามันเหลืออันเอากุม กุมตังลุ่ม กุมตังเก๊ามา เอามาแป๋งก๋องเอลอ แป๋งก๋องออกเสิก เอ้ย แป๋งก๋องออกเสิก เป๋นก๋องออกบ้านออกเมืองนะ ปี่ก๋องบ้านเฮานี่เปิ้นจะฮ้องว่าก๋องเพล อย่างนั้น ทางภาคกลางเนาะ ถ้าว่าในเวียงเปิ้นมีเหตุมีก๋าร เปิ้นจะตี๋ก๋องหลวงเนาะ ตึ้ง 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 เขาก็เอามาควักแป๋งก๋องแห่เข้าบ้านเข้าเมือง แห่เข้าบ้านเข้าจอง เมื่อแห่เข้าบ้านเข้าจองดังอั้นปุ๊บ ก็เข้าไปไว้ในบ้านในเมือง เถิงเวลาเนาะ เปลี่ยนก๋องใหม่ได้ เปลี่ยนก๋องเก่า เอาก๋องใหม่ละ เอาเข้าใส่ เอาก๋องใหม่เข้าใส่ ดังอั้น อันนั้นก็ตี๋ ตี๋ก๋องเนาะ ยามเจ๊าเปิ้นก็ตี๋ก๋องโล ยามเพลเปิ้นก็จะ ยามเพลก็เปิ้นก็จะตี๋ก๋องป้องบ้านป้องเมือง หื้อฮู้ว่าตะวันเติงตอนแล้วเด้อ กิ๋นข้าวกิ๋นน้ำ เพราะหอปราสาทเจ้าพญามหากษัตริย์นี่เปิ้นตั้งหอปราสาทสูงโล อย่างว่าหอระฆังเนี่ยเนาะ โอ้ มันจะมีนายทหารหน้าตี้ขึ้นไปตบไปตี๋ไปต่อย อันนั้นก็เขาเข้าไปตี๋แต่กะนั่นสายก๋องนั่นตึ้ง ตึ้ง ตึ้ง ก๋องน่ะมันว่าตึ้งสักกำ อี่ป้ออี่แม่ ก๋องนั่นนะ เอาหนังงัวเข้าหุ้ม แล้วใส่หัวใจ๋เขียนมะนาว เขียนยันต์หั้นลอ คนอย่างคนเมืองบ้านเฮานะ บ้านเฮาก็หัวใจ๋ก๋อง มีคาถาหั้นลอ นี่ก็หันกะ มีคาถาเขียนหั้นลอ คาถาก้องแสนเสียง กะคาถากาละเวก กะคาถาฟังแล้วหื้อคนจุ่มใจ๋ลอ บ้านเมืองอยู่ฮ่มเย็นเป๋นสุข ตี๋ก๋องแก่นั้นมันตึ้ง มันบ่ดังตุ้มดังตั้งสักอย่าง อี่ป้ออี่แม่ มันดังจาใด อี่ป้ออี่แม่ฮู้ก่อ ตี๋ตั้มครั้งแรกพญากิ๋นแกบ ตี๋กำตั้มพญากิ๋นแกบ อี่ลอ แต่ตอนพญาเจ้าเมืองได้ยินก่อ มันใช่มันป้องบ้านป้องเมืองเนาะ เอ้า พญาได้ยินก็เอาละ หูฮ้อนวืด วืด วืด ตะ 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 กำลูกกุ้ยมันทึง มันหันใผตี้ไหนมาว่าหื้อกูกิ๋นแกบกิ๋นก๋อยลอ ฮ้องเอาย่าเฒ่านั้นมาก่อ ย่าเฒ่านี่ กั๋วเบิ่งมาเป๋นแม่ครัวหัวยุงในบ้านในเมือง อะหยังกูก็หื้อหมด ยศต๋ำแหน่งกูก็หื้อ กูตึงบอกแล้วลอ ว่ามึงห้ามไปอู้ไปไขไปแจ้งใผว่ากูกิ๋นแกบ มันเป๋นเรื่องตี้น่าอาย มึงไปอู้ใผตี้ไหน บาดเจ้าแม่บ่ได้อู้ใผเจ้า เจ้าบ่ได้อู้ใผไหว้สาบาดเจ้า กั๋วลอ ตะเราสันยังยาวยาวๆ ละ โต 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 บ่ได้อู้ ลำได้อู้แล้วเปิ้นฮู้กั๋นเจ้าบ้านเจ้าเมืองจาใด เป๋นแต่ว่า โอ้ อันอุ้มว่า อุ้มว่านะ ข้าพเจ้าเนี่ยไปอู้กับเก๊าไม้ แต่ก่อนกระโปรงใบจัดงามอะ โต โต อย่ามันต๋ายเขาเอามาควักแป๋งก๋องเจ้าพญาเหยลอ ก๋องแก่นี้มันตึ้มดังตุ้มดังตึ้งสักอย่าง ดังทึง มันดังจาใดเนาะ พญากิ๋นแกบลอ ตัง ตี๋ซ้ำเปิ้นซ้ำอย่า ตุ้ม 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 ไอ้ยะ มันก็ตึงว่าติ๊กๆ พญากิ๋นแกบ แกบ แกบ เอียกั๋นเนาะ กำได้ก็พญากิ๋นแกบ กิ๋นแกบ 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 คนฮู้ตึงบ้านตึงเมือง เป๋นไอ้ย่านี่ไป ลากมันไป ไม่แซ่จอด อี่ลอ ไม่แซ่ห้าหึง 50 แซ่ ปลดต๋ำแหน่งแม่ครัวหัวยุง เนี่ย เสียผ้าปาก อี่ป้ออี่แม่ คนเฮาน่ะ เก็บความลับอยู่ คนเฮา ประตู๋บ้านใผมัน คนเฮาเนี่ย เปิ้นว่าป่าไม้มีหู แม่นก่อ เนี่ย กำเก่าเปิ้นว่าป่าไม้มีหู ป่าคามีต๋า เฮาจะว่าหยังใผ จะอู้ จะเจรจาหยังใผ เฮาบ่ฮู้อันใดปี้อันใดน้องเปิ้นโล บ่ฮู้อันใดปี้อันใดน้อง บ่ฮู้อันใดตี้เป๋นเปิ้นป้องวงศา บ่ฮู้อันใดเป๋นปี้ป้าน้าอาเปิ้น เฮาเล่าไปปุ๊บ แล้วเจ้าเก่าเนี่ยเป๋นอันเล่าขวัญมันอยู่ตังหลังน่ะ ไปนั่งฮับจ้างอันเกี่ยวข้าวอีกอะ นาเกี่ยวข้าวอีก เจ้ามันหนาวได้โลเนาะ ขวายมามันฮ้อน เกี่ยวข้าว เกี่ยวข้าวน่ะ เปิ้นจื้อป้าเป๊ง ป้านั่นนะ ป้าเป๊งขี้แห่ จื้อเปิ้นนะ ซอยเปิ้นขี้แห่ แล้วก็อันเยียะปุ๊ดน่ะมันนั่ง ไปฮับจ้างตวย แล้วมันบ่เกยไปเข้ามือกั๋นสักเตื้ออี้น่ะ เข้า เกี่ยวข้าวไปก็เหม็นขี้แห่ เกี่ยวข้าวไปก็เหม็นขี้แห่ ใค่อ้วก ใค่หา อี้หรอ โอ้ เปิ้นเขาว่าเป๊งขี้แห่ เป๊งขี้แห่ มีแต่กระตึง อดใจ๋หื้อมันแล้วไห้แล้วโมง เอ๊ะ ขนาดกิ๋นข้าวตอนมานั่งกิ๋นข้าวตวยกั๋นเป๋นหมู่เป๋นจุม กำนั้นไปเติก เอาหลังเติกหลังเนาะ เอาหลังเติกหลังกั๋น โอ้ ป้าปุ๊ดกระตึ้มผ่อใต้ผ่อเหนือ ไปเปิกเติกต้านป้าเป๊งนั่นน่ะ อย่า มันไปเปิกต้านป้าเป๊งน่ะ เอาศอกเข้าตั้ง เอาไปฮ้องเปิ้น ตั๋ว ตั๋ว อี้โล พัด นี่น่ะ มันกระตึ้มปากเนาะ ป้าเป๊งน่ะ มันจะว่ามันหยังน่ะ ตั๋วว่าก็ เอ้า นี่เปิ้นเขาเล่าแต๊เนาะ เขาเล่าหยังมันก็บ่ได้ก็เออเนาะ ป้าเป๊งน่ะ เขาว่าเป๊งขี้แห่แต๊เนาะ เอ๊ะ ขี้แห่มันเหม็น เปิ้นเจ็บหูเจ็บตา คือหนูคือต๋า ป้อแจกหาก เปิ้นเขาเล่าแต๊ เล่าว่า เหลียวหน้าไป มันเหม็นแต๊กา เหม็นแต๊ อี้หรอ เถิงสาบคืน สาบคืนน่ะ อี้ ถ้าเป๋นแมงดานี่ ตั๋ว 25 ใผบ่ต่อ อี้หรอ เออ แกมันเหม็นแต๊กา กะข้าน่ะกะเยียะเป๊ง อี้หรอ เหลียวมาหา อี้หรอ เป๋นปะเวอปะวา ถอยแทด ถอยแทด ลงห้างพอจ๋ำตัน โอ้ ห้างนี่นั่งแต๊กำได้ฮ้อนกั๋นได้แล้ว หนีไปนั่งแจ้งคันนาเปิ้น ห้างนี่นั่งแต๊กำได้ฮ้อนนะ แต่อายกั๋นเนี่ย กะถ้าว่าเป๋นกำว่าไปตังเจ็บๆ ใหม่ๆ หรือว่าไปเรื่องตี้บ่มีเนี่ย เปิ้นจะมาไหม้ปากไหม้คอย้อนกำปาก อันนี้มันมีแต๊เปิ้นกำถือนะ เออ เปิ้นก็ถือว่าเป๋นคนบอกคนกล่าวหื้อ มีเปิ้นเขาเล่าไปกั๋นอย่างนี้มา เติกหลังอู้พอดีตัดตั๋วเจ้าเปิ้นกำแล้ว อย่า เนี่ย คนเฮา เฮาถึงระมัดระวังเปิ้นน่ะ ฮูดซิบปากใผปากมัน ปัจจุบันนี้ป้ออี่แม่เนาะ ปากใผปากมันเนี่ย เปิ้นฮ้องประตู๋บ้านเนี่ย ปากเนี่ยเป๋นประตู๋ เอ็นต๋าเนี่ยเป๋นประตู๋ใจ๋อย่างดีเลย เนี่ย ปากคนเฮาถ้าปากไปแล้ว มันจะเกิดความผิดพลาด เกิดความ เนี่ย หื้อคนอื่นตกเบี้ยเสียของ ก็น่า แล้วพระพุทธเจ้าเลยบัญญัติศีลไว้ว่า มุสาวาทา เวรมณี สิกขาปะทัง สมาธิยามิ เนี่ย กำปากคนเฮาเนี่ยเป๋นแสงอานุภาพตี้แฮงตี้สุด นี่จะเยียะหื้อตั๋วเก่าและคนอื่น เยียะหื้อครอบครัว หรือสิ่งต่างๆ เกิดความเดือดร้อนฮ้อนไหม้ทีลุนน่ะ มันจะเป๋นจาอี้ นี่ เนาะ อี่ป้ออี่แม่ได้ฟังเนาะ โอ้ เวลาอันพวกนี้มันเป๋นแต่เน็ต ดีนะ อันสลาย่าง อันเจาะปูนนะ โป้งๆ นะ ตะกี้นี่ดังอยู่ไหนกิ๋นไหน เปิ้นบ่ได้เข้าวัดมา เปิ้นบ่ได้ เพราะมันก้อง อี่ป้ออี่แม่ มันพัน เปิ้นเจาะใส่ เจาะสกรู แล้วก็เปิ้นเอาต่อสายไฟเข้าหล่อนตังใน แล้วเปิ้นก็จะล้อเปิ้นฉาบเนาะ เปิ้นจะฉาบแล้วก็ตี๋เพดานทับ ดังกี้อยู่ไหนกิ๋นไหน เปิ้นบ่ได้อะ สายไฟ เพราะว่าอันไฟบ้านเฮามันแค่หม้อแปลงธรรมดาน่ะ เปิ้นต้องไปหื้อเพิ่มเป๋น 3 แอมป์ พอไฟมันปอ มันจะเด้งดับ เด้งดับติ๊กๆ น่ะ มันเดียวพอดีสลาเปิ้นวางอัน วางเครื่องมือ เปิ้นก่ำลังจด เนี่ย ดังต่ำๆ ต่ำๆ ตี้อี่ป้ออี่แม่ได้ยิน อ่ะ อี่ป้ออี่แม่เนาะ เวลาจะหมด จะหมดเวลาแล้ว คนใดจะโทรมาก็ขอสักสายก็ได้เนาะ เพราะก่อนจะจากลากั๋นไป คนเฮาเนี่ยย่อมมีภารกิจของใผของมัน อี่ป้ออี่แม่พ่องก็จะหีบไปอาบน้ำอาบหนอง ต่อจากนี้ก็ตุ๊ปี้เก๋นะ เดี๋ยวจะต่อจากนี้นะ ต่อจากนี้ก็ตุ๊ปี้เก๋ นี่ ความติดธุระก๋านงานมันก็ย่อมมีกั๋นทุกคน บางคนเฒ่าเฮาเนี่ย ถ้าแบบว่าก๋านมีกั๋น บางทีเปิ้นก็หมั่นนะ กวาดบ้านเผี้ยวบ้านเนี่ย เลือกเนี่ยก๋าน เนี่ย อย่างไปใส่มะนาวนี่ เฮาจะมาละหื้อเวลามันเลยไปเลยไป แล้วบ่ได้อาบน้ำอาบหนอง มันจะเกิดความลำบากความยาก เกิดความลำบากกับสุขภาพ อี่ป้ออี่แม่เนาะ อาบน้ำกั๋นเหียยามวันเจ๊าๆ จะไปละ อันนี้ สาธุ สายแรก เจริญพร ไหว้สาเจ้า สาธุ หนาวก่อ ขนาดหน้า อี่แม่มันได้ลัวะผ้า มันได้ลัวะหมวก มันแต่นี่มันหนาว บ้านเฮา ฮอดอยฮอ อี่แม่ สำเร็จ โอ้ เฮ้ย สบายแม่ อาบน้ำแล้วละ ก็น่ะ ก็ถ้าว่า 3 โมงคนเฮามาอาบนี่ฮู้เรื่องแน่ เพราะมันผูกว่า มันจะลดแหมองศาอีกนะแม่ หรือว่า 3 องศาอีกนะ ฟังข่าวนะ หนาวเย็นขนาดละ นั่นน่ะ แม่ สมันไกลดอย เออ อย่างเดียวกั๋นนี่ก็ดอยฮอนี่แม่ ถ้าหัวหนุนขอน หัวหนุนดอยนี่ นี่ โอ้โห ติดดอยนี่หนาว แม่นไอ้แม่ นะ มันหนาวแต่กั๋นเนาะ โอ้ ช่วงนี้อากาศเปลี่ยนแปลง เดี๋ยวนี้อาบน้ำแล้วละ นั่งอยู่เนี่ย ได้หากิ๋นแลงไว้แต่ก้าแม่ มาหามันเจอว่ากึ๊ดอยู่นี่ล่ะ เอ๊ะ จะเอาหยังมากิ๋น น่ะ ไอ้แม่ หน้าหนาวนี่มันจุ่มยาเข้านะ ไปขับเข้าคน เออ หน้าหนาวซ้ำจุ่มยาเข้าเนาะ อ๋อ สาธุ สาธุ โยมแม่เนาะ เจ้า สาธุ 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 เจ้า ฟังอยู่ตึงวันละเจ้า สาธุ โยมแม่ สาธุ เจริญพร สาเจ้า สาธุ โยมแม่ เจ้า ขอหายเร็วๆ กิ๋นน้ำอุ่นเยอะๆ นะเจ้า สาธุ โยมแม่ ขอเต็ม น้ำอุ่น กิ๋นกล้วยน้ำว้า ฮะ ตื่นเจ๊ามานะ ฮะ กิ๋นกล้วยน้ำว้ากับน้ำอุ่นเจ้า น้ำเย็นกิ๋นได้เจ็บคอ แต่ตอนนี้แม่เป๋นอย่างนี้ แม่กิ๋นอย่างนี้ อันนี้ แม่ก็เลยหาย คอมันเจ็บก่อแม่วันนั้นนะ ก็วันนั้นมันเป๋นดิบ มันบ่เจ็บ แต่ว่าเสียงมันบ่ดีไง แม่นน่ะ อ่ะ ฟังเสียงอาจ๋ารย์เนาะ โอ้ย น่าเอ็นดูแต๊ มันเป๋นภูมิแพ้ อีแม่ มันจะขึ้น ขอให้หายเร็วๆ นะเจ้า สาธุเน่อ ขอให้มีสุขภาพแข็งแรงเน่อ สาธุ ตี้เป๋นห่วงเป๋นใยกั๋นเน่อแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุเจ้า สาธุ เจริญพร สาธุเจ้า เป๋นหวัดเป๋นไอหายแล้วก่อเจ้า หวัดไอมันเป๋น ถ้าว่าหน้านี่มันตึงเป๋นจะสุด 3 เดือนแล้วแม่ ถ้ามันเป๋นนะ โอ้ เป๋นเหมือนจะเหมือนแหวนเนาะ มัน เพราะเป๋นภูมิแพ้ มันจะแพ้หน้าหนาวเนี่ย เพราะขนาดนั้น ก็เป๋นภูมิแพ้งั้น นี่แบบว่ากิ๋น มัน หยังก่อ อัน ข้าวตอง ข้าวตองนี่ นึกว่าแชมป์มากิ๋นนะว่าหาย มันตึงเนี่ยแม่ ขนาดไปหาหมอ ถ้าเรียกไปแถวสุโขทัย เปิ้นหมอดีๆ ก็ไปมาแล้วนะ เออ พู้นน่ะ เออ กำแพงเพชรก็ไปมาแล้ว หมอเปิ้นก็กล่าวเนาะ อันกิ๋นข้าวตองนั่น ขวดนึ่ง 1,300 นี่น่ะ เออ กิ๋นอันอะหยังก็หายหมดเลย เป๋นโรคอะหยัง มันเบาหวาน ความดัน ไขมันอะหยัง มันหายเลย เออ อันนี้มันเป๋นโรคภูมิแพ้ มันแพ้อากาศ มันตึงเนี่ย ถ้าว่าอากาศหน้านี่มา เออ 7-4 เดือน ก็น่าจะดีบุญว่าจีเนี่ย เออ สาธุนะโยมยายซิมเน่อ เจ้า ป้าหนอมเอิ้นว่าต้องได้เป๋นซ้ำเน่อ สาธุ อีกนิดนึงบ่ฮู้หายแม่ว่า เวลาโทรหาเปิ้น กั๋วเปิ้นอีดดีเนาะ สาธุ สาธุแม่ เปิ้นแต่งอยู่ โต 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 โตกะแต่งกะเจ้า เต็มแผดอะแม่ อันศาลาน่ะกะ ศาลามีสองหมู่ หมู่นึ่งติดไฟ หมู่นึ่งมาติดฝ้าเพดาน โธ่ สาธุแม่เน่อ อัน นี่มันมีไฟ โอนเนาะ ตี้คนตี้โอนสตางค์ก็ไปทำงานไก๋อะ บ่ได้ทำบุญตี้ไหน อีแม่ได้ทำบุญก็เต็มบ้านดีอะ เพราะแม่ เออ จะบ่ดีกุยเนาะ อันก็ได้แม่ สาธุเติม เป๋นหยังแม่เน่อ จ้ะ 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 สาธุ จ้ะ บ่หนอมบ่ได้เน่อ สาธุ เจริญพรเน่อ สาธุ ยายฟอน